హాయ్ ఫ్రెండ్స్, నా పేరు పవన్. ఈరోజు మనం ఏం చూడబోతున్నామంటే సండే అయితేనే మన ఛానల్ వచ్చి ఒక టెక్ ఇంట్రెస్టింగ్ అనే ప్రోడక్ట్ వచ్చి మనం అన్బాక్స్ చేసి రివ్యూ చేస్తున్నాం. ఇప్పుడు మనం లాస్ట్ వీక్ ఏం చేస్తామంటే దానికి ముందు వీక్ ఏం చేస్తామంటే ఇప్పుడు 1 TB SSD అన్బాక్స్ చేస్తాం. ఏ బ్రాండ్ నుంచి అయితే శాండెస్క్ నుంచి మనం అన్బాక్సింగ్ చేస్తాం. దాంట్లో ఒక ఇష్యూ ఉంది. ఏంటంటే ఇప్పుడు మనం ఫస్ట్ టైం ట్రాన్స్ఫర్ చేసేటప్పుడు వచ్చి హీటింగ్ ఇష్యూ అనేది కొద్దిగా ఎక్కువగానే ఉంది. నెక్స్ట్ వచ్చి ట్రాన్స్ఫరింగ్ స్పీడ్ కూడా కొద్దిగా తక్కువగానే ఉంది. ఇప్పుడు మనం ఏం చూడబోతున్నాం అంటే దానికి ఆ సేమ్ బడ్జెట్ లోనే దానికి ఆల్టర్నేటివ్ గా వేరే SSD ఉందా అని మనం వెతికి చూసేటప్పుడు ఒక SSD దొరికింది. ఏంటంటే సామ్సంగ్ నుంచి T7 అనే SSD వచ్చి మనం తీసుకున్నాం. దాన్ని అన్బాక్స్ చేసి ఇప్పుడు రివ్యూ చేయబోతున్నాం. దానికి ముందు మన ఛానల్ మీరు కొత్త అయితే కింద ఉండే సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి సబ్స్క్రైబ్ చేయండి. అంటే పక్కన ఉన్న బెల్ బటన్ ప్రెస్ చేయండి. అప్పుడే నేను వేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ గా వస్తుంది. ఈ వీడియో మీకు నచ్చుంటే తప్పకుండా లైక్ చేయండి, మర్చిపోకుండా మీ ఫ్రెండ్స్ వాళ్ళకి షేర్ చేయండి. రండి వీడియో లోపల వెళ్తాం. నేను ఈ ప్రోడక్ట్ని అమెజాన్లో తీసాను. మీరు ఆ ప్రోడక్ట్ ప్యాకింగ్ అంతా చూడవచ్చు. అమెజాన్ కవర్ పైన వచ్చింది. నెక్స్ట్ ఇన్వాయిస్ అంతా పైన అతికించున్నారు. ఇప్పుడు మనం అన్బాక్సింగ్ నైఫ్ని తీసి ఈ కవర్ని ఓపెన్ చేసి ప్రోడక్ట్ ఎట్లా వచ్చిందని మనం చూస్తాం. ప్రోడక్ట్ చాలా సూపర్గానే వచ్చింది. ప్యాకింగ్ అంతా బాగానే చేస్తున్నారు. ఎందుకంటే పైన బాక్స్ అంతా నలగలేదు. ఇది మన ఇన్వాయిస్. బాక్స్ పైన ఏముందని చూస్తాం. బాక్స్ పైన ఇమేజెస్ ఉన్నారు. నెక్స్ట్ వచ్చి సామ్సంగ్ పోర్టబుల్ SSD T7, నెక్స్ట్ 1 TB అని మెన్షన్ చేస్తున్నారు. సైడ్లో వచ్చి పర్ఫార్మెన్స్, నెక్స్ట్ ఫీచర్స్ అదంతా మెన్షన్ చేస్తున్నారు. బ్యాక్ సైడ్ చూస్తే 24,000 అని MRP వేస్తున్నారు. ఈ సైడు 3 years లిమిటెడ్ వారంటీ అని వేస్తున్నారు. బ్యాక్ సైడ్ సమ్ బార్ కోడ్స్ అంతా ఉంది. ఇప్పుడు మనం ఈ సీల్ని ఓపెన్ చేస్తాం. ఇప్పుడు సీల్ని మనం కట్ చేస్తాం. నెక్స్ట్ బాక్స్ ఓపెన్ చేసిన వెంటనే బాక్స్ లోపల ఇంకో బాక్స్ని ఇచ్చున్నారు. దానిపైన కూడా సామ్సంగ్ అని వేస్తుంది. నెక్స్ట్ బ్యాక్ సైడ్ వచ్చి నార్మల్గా వేస్తున్నారు. అంతే. ఈ బాక్స్ సూపర్గా ఉంది. ఓపెన్ చేస్తేనే మనం సామ్సంగ్ బ్లూ కలర్ నేను ఆర్డర్ ఇచ్చి తీసాను. సో అది మీరు చూడవచ్చు. దాన్ని పక్కన పెట్టేసి బాక్స్లో ఏముందని చూస్తాం. ఇప్పుడు ఈ సైడ్ ఓపెన్ చేస్తే మళ్ళీ ఇంకో బాక్స్ ఉంది. నెక్స్ట్ బాక్స్ లోపల బాక్స్ ఇచ్చి చాలా బాక్స్ ఇచ్చేస్తున్నారు. నెక్స్ట్ ఓపెన్ చేస్తే లోపలంతా వైర్స్, నెక్స్ట్ వచ్చి ఒక బుక్లెట్ ఉంది. ఈ బుక్స్ ఇచ్చేదానికి బదులు మనకి ఇప్పుడు చాలా సాఫ్ట్వేర్స్ అంతా వచ్చేస్తుంది. దాంట్లో ఇచ్చేవచ్చు. ఎందుకంటే ఇప్పుడు మాన్యువల్స్ ఎవరు చదివేదంతా లేదు. ఇప్పుడు చూస్తే మనకి Type-C to Type-C కనెక్టర్ ఇచ్చున్నారు. నెక్స్ట్ వచ్చి USB to Type-C కనెక్టర్ ఇచ్చున్నారు. క్వాలిటీ కూడా సూపర్గా ఉందని చెప్పాలి. ఇప్పుడు మనం SSDని చూస్తాం. చూసేదానికి చాలా గ్లాసీగా ఉంది, చాలా షైనింగ్గా కూడా ఉంది, చాలా వెయిట్లెస్, చాలా కాంపాక్ట్గా కూడా ఉంది. సైడ్లో అంతా నార్మల్గా 1 TB అని మెన్షన్ చేస్తున్నారు. బ్యాక్ సైడ్ వచ్చి మనకి Type-C కనెక్షన్, నెక్స్ట్ వచ్చి LED ఇండికేటర్స్ అంతా ఇచ్చున్నారు. చాలా వెయిట్లెస్ అండి. ఇదే ఫ్రెండ్స్ మన బాక్స్లో వచ్చిన కంటెంట్. ఇప్పుడు మనం తీసిన SSDలో వచ్చి స్పీడ్ టెస్ట్ చేయబోతున్నాం. ఇప్పుడు నేను ఒక 6 మూవీస్ని కాపీ చేస్తున్నాను. అది ఒక న్యూ ఫోల్డర్లో నేను పేస్ట్ చేస్తున్నాను. ఎంత MB స్పీడ్కి అది ఎక్కుతుందని మీరే ఇక్కడ చూడవచ్చు. 28, 29 అంత వేరియేషన్ ఉంది. అప్పుడప్పుడు 30 కూడా వస్తుంది. నేను ఈ వీడియోని కొద్దిగా స్పీడ్ చేస్తున్నాను. ఎందుకంటే 5 GB ఎక్కుతుంది కదా, చాలా టైం అవుతుందని నేను స్పీడ్ చేస్తున్నారు. మీరే అక్కడ చూడవచ్చు ఎన్ని మినిట్స్ అవుతుందని. 3 minutes, 2 minutes అదంతా అబౌట్లో చూపిస్తుంది కదా, టైం రిమైనింగ్ అని, 8 times రిమైనింగ్ అని కింద చూపిస్తుంది. మీరు ఇక్కడ చూడవచ్చు LED బ్లింక్ అవుతుంది మన SSDలో. మీరే ఇక్కడ చూడవచ్చు ఎంత స్పీడ్గా ఇది ఎక్కుతుందని. నేను చెప్పాను కదా 30 కూడా వస్తుందని, 29.1 అంత స్పీడ్ అంతా వస్తుంది. ఇదే ఫ్రెండ్స్ ఈ SSD స్పీడ్ టెస్ట్. చూసారు కదా ఫ్రెండ్స్, అన్బాక్సింగ్ ఎంత సూపర్గా ఉంది కదా. చాలా వెయిట్ లెస్గానే ఉంది. నెక్స్ట్ వచ్చి చాలా కాంపాక్ట్గానే ఉంది. దానికి ఏం స్పెషల్ అంటే ఇప్పుడు వచ్చి SanDisk SSD వచ్చి రబ్బర్ కోటింగ్ ఇచ్చున్నారు పైన. దీనికి వచ్చి మెటల్ ఫినిష్ లాగా ఉంది. సో అది వచ్చి చాలా గ్రిప్గా ఉంటుంది. సామ్సంగ్ వచ్చి చాలా షైనింగ్గా గ్లాసీగా ఉండే వల్ల స్లిప్పరీ ఫీల్ అనేది ఉంది. మీరు బాగా కొద్దిగా హ్యాండిల్ చేయాలి, లేకపోతే స్లిప్ అయి కింద పడిపోతుంది. నెక్స్ట్ కాస్ట్ చూస్తే ఇది కూడా సేమ్ 11,000కే వచ్చింది. మీరు ఆఫర్ టైంలో తీసేటప్పుడే 11,000 వస్తుంది. లేకపోతే ఇది నార్మల్గా 17,000, 14,000 అన్ని ఫ్లక్చుయేషన్గానే ఉంటుంది. మీరు ఎప్పుడు ఆఫర్ వస్తుందో అప్పుడు కరెక్ట్గా చూస్తే మీకు కరెక్ట్గా 11,000కి వస్తుంది. దీంట్లో MRP వచ్చి ఎంత వేస్తున్నారంటే 24,000 అని వేస్తున్నారు. మనకి వచ్చి 11,000కి ఇది పడింది. నేను వచ్చి ఈ ప్రోడక్ట్ని అమెజాన్లో తీసుకున్నాను. మీరు చూస్తుండొచ్చు.
అన్బాక్సింగ్ లోనే మనకి అమెజాన్ కవర్ తోనే వచ్చింది. మీకే తెలుసు మన ఛానల్ కి వచ్చి చిన్న ఛానల్ కాబట్టి మన రివ్యూ యూనిట్స్ అంతగా రాదు. మనం మనీ స్పెండ్ చేసి మనం ప్రోడక్ట్ ని తీసి అన్బాక్స్ చేసి చూపిస్తున్నాం. మీరు లాస్ట్ టైం రివ్యూ చేస్తున్న ఎస్ఎస్డి, అదే శాండెస్ నుంచి రివ్యూ చేస్తున్న ఎస్ఎస్డి మీరు చూడలేకపోతే పైన కార్డ్ లో ఇస్తాను, తప్పకుండా చూసేసి వచ్చేయండి. మీకు ఏది బెస్ట్ గా అనిపిస్తుందో దాన్నే తీసుకోండి. ఇదే ఫ్రెండ్స్ ఈ వీడియో మీకు నచ్చుంటే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, మర్చిపోకుండా కింద ఉండే సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి సబ్స్క్రైబ్ చేయండి. ఇట్లాగే ఇంకోలో చూస్తాను. అంతరి బాయ్ ఫ్రమ్ పవన్.